Hello friends, welcome back. Welcome back to this video. So నేను ఒక బెస్ట్ స్వింగ్ అమెజాన్లో ఆర్డర్ చేశాను. అంటే 20K. సో ఇది నిక్మల్ బ్రాండ్ నుంచి వచ్చేస్తుంది. సో లెట్స్ అన్బాక్స్ ద స్వింగ్. సో ఇందులో ఒక పెద్ద షీట్ కూడా వచ్చేసింది. అండ్ ఇది చాలా పైప్స్ అయితే వస్తాయి. ఇవన్నీ స్టెయిన్లెస్ స్టీల్, కొంచెం ఐరన్తో కూడా తయారు చేస్తాయి పైప్. సో చాలా ఒక పొట్లం మనకు వచ్చేసింది. సో పొట్లం ఓపెన్ చేసేసుకుందాం మనం. సో ఇందులో చాలా నట్స్ అండ్ క్యాప్స్ ఉన్నాయి. అండ్ దీనిలో మీకు కొన్ని టూల్స్, కీస్ కూడా ఫ్రీ వస్తాయి. దీనిలో మీకు ఫ్రీ అంటే ఇన్స్టాల్ చేయడానికి వాళ్ళే ఇస్తారు కీస్. సో ఇదేమో క్యాప్ మీకు కింద పెట్టుకోవడానికి, ఇదేమో స్ప్రింగ్ హోల్డ్ చేయడానికి స్ప్రింగ్, స్టెయిన్లెస్ స్టీల్ క్వాలిటీతో వస్తుంది. ఇంకా ఇందులోదేమో ఎలన్కి, చిన్న ఎలన్కి, అదేమో స్పానర్, మీకు 2-in-1 స్పానర్. సో ఈ పైప్ని మనం ఫస్ట్ ఇన్స్టాల్ చేసేసుకుందాం, అంటే చాలా పెద్ద ప్రాసెస్ ఉంది. చూసేది మెయిన్ సీట్ అన్నమాట. ఇది మీకు ఫోల్డ్ అయిపోయి వస్తుంది. ఓకే ఫ్రెండ్స్, మేము ఒక డబ్బా పెట్టి సపోర్ట్ తీసుకొని ఇది పెట్టేసాము. ఇక్కడ నట్స్, బోల్ట్స్ ఇవన్నీ చాలా జాగ్రత్తగానే పెట్టేసాము. సో ఇప్పుడు ప్రజెంట్ ఈ బాక్స్ తీసేయాలి ఫ్రెండ్స్. ఇప్పుడు సో మేము చాలా స్టాండర్డ్గానే ఫిట్ చేస్తాము. మేము అటు ఇటు దీని చేయడానికి మాకు ఆల్మోస్ట్ ½ దాకా పట్టింది. ఇది మీకు నిక్మల్ బ్రాండ్ నుంచి వచ్చేస్తుంది. సో ఇంకా ఇన్ని స్క్రూస్ బాగా ఉన్నాయి మాకు. సో ఆల్ రైట్, మీరు చూడొచ్చు మేము ఇక్కడ కొన్ని చిన్న చిన్న క్యాప్స్ పెట్టేస్తాము గ్రిప్ కోసం అటు ఇటు. సో ఇంకా పైన కూడా క్యాప్స్ పెట్టాలి. సో చేయడానికి మాకు లిటరల్లీ గంట చాలా సేపు పట్టింది. ఇంకా మీరు ఎండ కూడా చాలా ఉంది చూడొచ్చు. సో దీనికి లైట్స్ అన్నీ పెట్టేద్దాం. దీనికి స్పానర్ ఇంకా 2 ఎలన్కీస్ వచ్చేసాయి. చిన్న ఎలన్కీ ఇది దీనికి జడానికి యూజ్ అవుతుంది. పెట్టాలి. సో దీనికి ఇక్కడ ఒక కుక్స్ తగిలించుకోవాలి. సో స్ప్రింగ్స్ అన్నమాట, స్ప్రింగ్స్
సో ఏమో స్టీల్ హుక్స్ అనమాట. మనం ఇది తగిలించుకొని ఇందాక మీకు చూపించిన తగిలించుకోవచ్చు. సో అటు ఇటు స్టీల్ హుక్స్ కూడా పెట్టేద్దాము. Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Keep my head up when I act, head up, that's a fact. Never looking back, I'ma keep myself on track. Keep my head up, staying strong, always moving on. సో చెప్పాలంటే మాకు ఇలాంటి స్క్రూస్ వేయించడం అనే అలవాటు లేవు. సో కాబట్టి మాకు ఇలాంటి చిన్న చిన్న స్క్రూస్ వాషెస్ పెట్టడానికి ఆల్మోస్ట్ మాకు గంటల సేపు టైం పట్టింది. డౌట్ అవుతుంది, నేను ఎంతో ట్రై చేసిన, ఇంకా టైట్ చేయాలని. దీంట్లో కూడా కొన్ని క్యాప్స్ వస్తాయి. ఇవి కనుక ఇందులో పడిపోతే వేస్ట్, ఇందులో పడిపోతే. సో ఆల్ రైట్, మీరు చూడొచ్చు నేను ఇక్కడ కొన్ని చిన్న చిన్న క్యాప్స్ పెట్టేసాను గ్రిప్ కోసం అటు ఇటు. సో ఇంకా పైన కూడా క్యాప్స్ పెట్టాలి. సో ఈ చేయడానికి మాకు లిటరల్లీ గంట చాలా సేపు పట్టింది. ఇంకా మీరు ఎండ కూడా చాలా ఉంది చూడొచ్చు. సో దీనికి లైట్స్ అన్నీ పెట్టేద్దాం. దీనికి స్పానర్ ఇంకా 2 ఎలెన్కీస్ వచ్చేసాయి. సో చిన్న ఎలెన్కీ ఇది దీనికి ఫిట్ చేయడానికి ఇదే యూజ్ అవుతుంది. షీట్ దీనికి పెట్టాలి. సో దీనికి ఇక్కడ ఒక కుక్స్ తగిలించుకోవాలి. స్ప్రింగ్స్ అన్నమాట. సో ఏమో స్టీల్ హుక్స్ అనమాట. మనం ఇది తగిలించుకొని ఇందాక మీకు చూపించిన తగిలించుకోవచ్చు. సో అటు ఇటు స్టీల్ హుక్స్ కూడా పెట్టేద్దాము. Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Keep my head up when I act, head up, that's a fact. Never looking back, I'ma keep myself on track. Keep my head up, staying strong, always moving on. సో చెప్పాలంటే మాకు ఇలాంటి స్క్రూస్ వేయించడం అనే అలవాటు లేవు. సో కాబట్టి మాకు ఇలాంటి చిన్న చిన్న స్క్రూస్ వాషెస్ పెట్టడానికి ఆల్మోస్ట్ మాకు గంటల సేపు టైం పట్టింది. డౌట్ అవుతుంది, నేను ఎంతో ట్రై చేసిన, ఇంకా టైట్ చేయాలని. దీంట్లో కూడా కొన్ని క్యాప్స్ వస్తాయి. ఇవి కనుక ఇందులో పడిపోతే వేస్ట్, ఇందులో పడిపోతే. దీనిలో క్యాప్ వస్తుంది, దీనిలో క్యాప్ వస్తుంది. ఇంకా ఇన్ని నట్లు మిగిలినాయి. మొత్తం మీ టేబుల్ అంతా నిండిపోయింది. ఇన్ని నట్లు మిగిలినాయి. అంత పెద్ద అది ఏం పెట్టాలి?
మెల్ల పట్టుకుంటే తీస్తుంది. ఇప్పుడు వెనకది ఇది అయిపోయింది. చైర్ పెట్టాలి. సో ఈ కుషన్ వేస్తే వేస్తాం, లేకపోతే ఈ కవర్లో కూడా వేయాలి. సో ఓకే ఫ్రెండ్స్, వన్ సైడ్ అయితే రూఫ్ ఫిట్టింగ్లో హాఫ్ పార్ట్ అయిపోయింది. ఇప్పుడు సెకండ్ సైడ్ రూఫ్ ఫిట్టింగ్లో మనం చేయబోతున్నాం. సో దీన్ని యూ షేప్ కర్వ్ లైన్ పెట్టాం. సో ఇదేమో మీరు చూసేది వచ్చేసి రూఫ్ అన్నమాట. సో మనం చిన్న ఒక రౌండ్ కీ ఉంది. సో మీరు దీనికి కీ క్యాప్ తిప్పుకొని మనం దానికి అది ఇన్సర్ట్ చేసుకోవాలి. సో ఇప్పుడు ఈ కీని మనం దానికి ఇన్సర్ట్ చేసేసుకుందాం. సో ఓకే, మన జూలా అనేది రెడీ అయిపోయింది ఫ్రెండ్స్. మనం దీనికి కొన్ని చిన్న చిన్న క్యాప్స్ ఇచ్చారు. ఈ టైప్ ఆఫ్ క్యాప్స్ ఇలాంటి హోల్స్లో మనం పెట్టుకోవాలి. ఇలాంటి హోల్స్ చాలా క్యాప్స్లో ఇచ్చారు. ఇప్పుడు ఒక్క క్యాప్ని ఇన్సర్ట్ చేసేసుకున్నాం మనం. సో జస్ట్ దానిలో ఇన్సర్ట్ చేయడమే అంతే.